from 서영. 여러분, 하이. 오늘은 하체를 할 거예요. 그나저나 벌써 7월 마지막 주예요. 시간 왜 이렇게 빨라? 오늘은 하체 할 거예요. 제가 뒤쪽이 안 좋아서 뒤에 위주로 많이 하려고 해요. 다들 세트간 쉴 때 뭐 하시나요? 저는 바닥에 앉아 있어요. 바닥에 앉아서 이런저런 생각을 합니다. V 스쿼트 할 거예요. 살이 빠지고 있는 것 같긴 한데, 제 허벅지는 왜 저럴까요? 나도 일자다리 하고 싶다. 폼롤러를 열심히 하라고 했어요. 그래서 폼롤러로 열심히 운동 전에 스트레칭 하고 있어요. 이거 V 스쿼트 저번에 쌤한테 배웠다고 했잖아요. 그래서 이제 잘할 수 있어요. 지금은 양쪽에 30을 꽂은 상태고요. 굉장히 무겁습니다. 이거 하면 어깨에 자국 남는 거 알죠? 다음은 힙스쿼트인데 이거 이름 저 잘 모르겠어요. 다이어트 하니까 엉덩이가 하나도 없어지는 거예요, 또. 그래서 요즘에 혼자서 하체할 때는 무조건 엉덩이 타겟으로 해요. 저 덤벨이 몇 킬로지? 아, 이게 정면 컷이니까 28kg네요. 제가 요즘에 운동 끝나고 집에 오면 CU 편의점을 조회를 해요. 그래서 연세빵이 뭐가 있나 보고 가서 샀다가 냉동고에 넣어 놓습니다. 이제 뭐가 남았냐면 흑곰 어쩌고저쩌고가 남았어요. 윗궁뎅이가 너무 없는 것 같아서 이거 이름 잘 모르겠어요. 근데 밴드에 걸고 다리를 벌려요. 벤치 끝까지. 그리고 상체에 코어에 힘을 주면서 내려가다 보면 딱 엉덩이에 걸리거든요. 그때 덤벨의 무게 중심을 엉덩이로 주면서 올라오는 거예요. 무슨 말인지 모르겠죠? 나도 모르겠다. 근데 이거 하면 엉덩이가 올라온 게 보여요. 그리고 정말 오랜만에 진짜 쌤이랑 할 때 빼곤 하지 않는 컬을 합니다. 아, 컬이 아니구나. 익스텐션. 그냥 갑자기 그 생각이 들더라고요. 아, 내가 일자 다리가 될 수 없을 바에는 그냥 근육을 채우자. 요즘 이때 영상 때보다 살이 좀 빠졌거든요? 또 빠지고 나니까 아무것도 없어. 그래서 근육의 중요성을 요즘 느끼고 있어요. 그 다음에 이거 머신 이름 뭐였지? 무슨 힙 머신을 해요. 이거 쌤한테 배운 거고,
상체를 세우고 등으로 잡고 벌리면 엉덩이에 느낌이 진짜 잘 와요. 밴드를 전 더 끼워서 엉덩이 느낌을 더 주려고 했어요. 살 빼니까 엉덩이가 중요하더라. 그리고 사선으로 뻗어줍니다. 그리고 이날 좀 기분 좋은 일이 있었어요. 그게 뭐냐면, 자, 이제 누가 스멀스멀 다가옵니다. 여기 센터 투쌤인데요. 저희 쌤은 아니고, 저한테 아까 V스쿼트 하는 거 봤다고, 왜 이렇게 잘하냐고, 무겁게 한다고, 막 칭찬을 해주시는 거예요. 그래서, 쌤, 나 스쿼트 잘한대. V스쿼트 잘한대. 아무튼 칭찬을 들어서 기분이 굉장히 좋았어요. 다 쌤한테 잘 배운 덕분이에요. 역시 우리 쌤이 짱이다. 그럼 오늘 하체 끝. 그럼 서영.